습관이 됐을 수 있는게 놀면서도 지죠 어? 놀면서도 지죠? 습관이 됐을 수 있는게 놀면서도 지죠? 습관이 됐을 수 있는게 놀면서도 지죠? 운동장으로 운동장으로 들어가라 재군들 들어가라 재군들 뛰어놀아라 울리언니 신났어? 바람이 오늘은 좀 심하게 해보네 가을이도 뛰어놀아 이제 어울리기 시작하네요 가을이도 뛰어놀아 많이 좋아졌어요 가을이가 신났습니다 물리도 신났어요 외부에 적이 나타났다 외부에 적이 나타났다 다 당겨라 안녕 멍멍아 잘 지내 귀염둥이 우리 귀염둥이 잘 지내요 귀염둥이 유박비료 조심해라 걱정입니다 제가 제 유박비료 때문에 혹시 먹진 않을까 해서 멍멍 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 멍 멍멍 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 너무 뭐라고 하지마라 내라 쟤도 불쌍한 애다 내 알 뻔이에요 대장 제 불쌍하지 않아요 윗집에서 돌봐주고 있어요 일 Sm makes me happy 윗집에 지쳐서 일시 numero 8 윗집에서 오비를 이끌어요 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 오늘 햇볕이 좋으니까 마당에서 사교 모험을 계속 갖도록 하여라.